ফোরাত নদীর পানি বন্ধ গরি দিয়ে দে এজিদ বাহিনী অলে, জালেম অলে। আর ইমামে হুসাইনরে ফানি ন দে, মাসুম জাদু দুধের বাচ্চা ইমাম আলী আসগররে ফানি ন দে। ইমাম আলী আকবর হাইন ন ফারে, ইমামে কাসেম হাইন ন ফারে, হযরত আব্বাস হাইন ন ফারে। অবুক, একজন একজন গরি বিয়াগ্গুন শরীরর তাজা রক্ত দি ফেলাইয়ে দে, শাহাদত বরণ গইজ্জে দে। ইরাকর জমিনর মাঝে ইয়াহুদি অলে ফানি এগিন হাইত ফারের, গরু ছাগলে হাইত ফারে, উড়ন্ত পাখি অলে হাইত ফারে। এই ফোরাত নদীর ফানি বন্ধ গরি দিয়ে দে একমাত্র আওলাদে রসুলর লাই। বড় গরি হ, নাউজুবিল্লাহ। তইলে যারা এজিদর ফক্কে, এহনো ফইয্যন্ত হদুন সাফাই গায়, এজিদর ফক্কে হয়, এজিদরে রহমতুল্লাহ আলাইহি বলি হয়, বড় গরি হ, নাউজুবিল্লাহ। উন হনদিন মুসলমান অইত ফারিবো না? আঁরা কি এজিদি নাকি হুসাইনি? আঁরা হুসাইনি মুসলমান। এক্কা বড় গরি হ না, সুবহানাল্লাহ। আঁরা কি মুসলমান? হুসাইনি মুসলমান। আঁর ইমামে হুসাইন চক্ষু মুবারকের পানি মুবারক ছাড়ি দি কারবালার ময়দানর মাঝে অঝর নয়নে হাঁদের। ও এজিদ বাহিনী অল, আঁই তো যুদ্ধ গরিবার লাই ন আইয়ি, তোঁয়ারা আঁরে দাওয়াত দিয়ো দে, আঁই মেহমান বনিয়েরে কারবালার ময়দানত আইস্যি দি, ঠিক না বেঠিক হবা? এতল্লা হদ্দে, مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں، میں آیا نہیں ہوں، بلایا گیا ہوں، کہ مہماں بنا کر ستایا گیا ہوں، کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ আর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু হত সুন্দর গরি খুতবা পাঠ গইজ্জে। এজিদ বাহিনী অল, আঁই যুদ্ধ গরিবার লাই ন আইয়ি। তোঁয়ারা আঁরে দাওয়াত দিয়ো দে, দাওয়াতি মেহমান বনিয়েরে তশরিফ আন্নি দি। ও জালেম অল, আজিয়া তোঁয়ারা মুনাফিকি গরি, গাদ্দারি গরি, বিশ্বাসঘাতকতা গরিয়েরে নবীর নাতির লই যুদ্ধ গরিবার লাই তলোয়ার বিয়াগ্গিন এজিদর ফক্ক গরি ধইরগো দে, আঁরে শহীদ গরি দিবা। আঁই তো যুদ্ধ গরিবার লাই ন আই। তোঁয়ারাত্তুন যদি আঁই ইমাম হুসাইনরে ভালা ন লাগে, আঁরে যাইবার লাই রাস্তা গরি দঅ। বড় গরি হন সুবহানাল্লাহ। ও 22,000 এজিদি সৈন্য, তোঁয়ারা ভালা গরি উনো, আঁই হন হইত ফারন নি? আঁই অইলাম দে ইমামে হুসাইন। যাদের ব্যাপারে আঁর নবী হদ্দে, الحسن والحسين رضي الله تعالى عنهما سيدا شباب أهل الجنة। জন্নাতর নওজোয়ানদের সর্দার বুলি হইয়্যে দে আঁর দয়াল নবী আঁর ইমাম হাসান হুসাইনরে। বড় গরি হন সুবহানাল্লাহ। তো বেহেস্তর মাঝে সর্দারি গরিবো দে হাসান হুসাইন। বেহেস্ত ইয়ান যারও, জন্নাতর মাঝে যারা সর্দারি গরিবো, ইতারারে ফিছ দিয়েরে এরে বেহেস্তর আশা হনিক্যা গরিত ফারিবো না? যারও বেহেস্ত তার লই সম্পর্ক নাই, তুঁই এরে কেনগরি যাইবা? হদ্দে আঁই ঘর ইয়ানত ন যাইর। কিয়ল্লা ন যাইতে লাইগ্গো দে? হদ্দে ইতার লই আঁরার মাতবোল নাই। তো যার লই ন মাইত্তে লাইগ্গন, ইতার মাঝে ন যাইতে লাইগ্গন। বেহেস্ত ইয়ান যারও, বেহেস্তর সর্দারি যারা গরিবো, ইতারার লই ন মাতিলে এরে বেহেস্তত যাইবার হনো আশা গরিত ফারিবো না? ন ফারিবো। তাল্লাই আঁরা আওলাদে রসুলরে মহব্বত গরি নাকি ন গরি? ইমাম হাসান হুসাইনরে লাইবো নাকি ন লাইবো বা? লাইবো। হে হোসাইন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়, সালাম জানাই মোরা তোমায়। হে হোসাইন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়, সালাম জানাই মোরা তোমায়। জানি না কেমন করে ছিলেন নবী সোনার মদিনায় জানি না, কেমন করে ছিলেন নবী সোনার মদিনায়, যে সময় দিল শিমর তোমার গলায় তলোয়ার চালায়, হে হোসাইন নবীজির আওলাদ সালাম জানাই মোরা তোমায়, সালাম জানাই মোরা তোমায়। যাইতো নইদ্দুম, শহীদ গরি ফেলাইয়ুম। শেষ পর্যন্ত এজিদ বাহিনী অলর ভিতরত্তুন একজনে ঘুড়ার ফিডত সওয়ার অইয়ারে খুব দ্রুত গতিতে ইমাম হুসাইনর কাফেলার পাশে চলি আইস্যে। আওয়াজ গরেদ্দে, "হুসাইন হডে, হুসাইন হডে?" ইমামত্তু নাম ন ধরেদ্দে অবা, হত বড় জালেম চন। "হুসাইন কই?" এইভাবে যখন আওয়াজ গরের, একবার হইয়্যে, দুইবার হইয়্যে, তৃতীয়বারর মাঝে আঁর ইমাম হুসাইনর সঙ্গী অলর ভিতরে একজনে ফুছার লদ্দে, "অবা, ইমাম হুসাইনর নাম কিয়ল্লা ধইত্তা লাইগ্যো দে?" হদ্দে, "ইমাম হুসাইনরে হই দঅ, ইমাম হুসাইন জাহান্নামি।" বড় গরি হঅ না, নাউজুবিল্লাহ। ওমা, কি হতা? আঁর ইমাম হুসাইনরে জাহান্নামি হদ্দে হনে? এজিদি অলে। বড় গরি হঅ না, নাউজুবিল্লাহ। তো আঁর ইমাম হুসাইনে ফুছার লদ্দে, "ওবা সঙ্গী অল, সাথী অল, ইবা হন?" হদ্দে, "হুজুর, ইতার নাম অইয়্যে দে ইবনে জৌজা কুফি। হনো হনো রেওয়ায়ত মতে মালেক ইবনে উরওয়া। হদ্দে ইতে অনরে হদ্দে জাহান্নামি বুলি।" আঁর ইমাম হুসাইনে হদ্দে, "কাজ্জাবতা ইয়া আদুওয়াল্লাহ, ও খুদার দুশমন, তুই এই যে জাহান্নামি।" বড় গরি হঅ না, নাউজুবিল্লাহ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। উনে ইয়া বেয়াদবি গরেদ্দে নবীর নাতির লই। হার লই বা? নবীর নাতির লই। আঁর ইমাম হুসাইনর লই বেয়াদবি গরেদ্দে। আঁর ইমাম হুসাইনরে হষ্ট দেদ্দে। যে হাসান হুসাইনরে আঁর নুরুন নবী মাথার তালু থেকে পায়ের তালু পর্যন্ত নুরানি জুবান দিয়েরে চুমা হাইয়্যে দে, আদর গইজ্জে দে, বড় গরি হন সুবহানাল্লাহ। এতিন ওয়াজ গরনর ফরেও এজিদ বাহিনী অলর অন্তর এহনো নরম অইয়্যে না? চুরে শুনে না ধর্মের কাহিনী। চুর উগ্গুরে যদি অনে কোরআন হাদিস খুলি খুলি হইলে হনো হাম অইবো না? এজিদ বাহিনী অল বেগ্গুন দুনিয়ার পাগল, দুনিয়ার কুকুর। ইতারা দুনিয়ার কুকুর বনি গিয়ে। সম্পদর লুভত ফরিয়েরে আঁর নবীর নাতি ইমাম হুসাইনর লই বেয়াদবি গরের। শেষ পর্যন্ত এই মালেক ইবনে উরওয়া, ইতে হদ্দে, ইমাম হুসাইন, অনে এডে তাম্বু টাইক্কন দে, তাম্বুর চতুর্পাশে কিয়ল্লা আগুন জ্বালাই দিয়ন? আঁর ইমাম হুসাইনে জোয়াব দেদ্দে, তাম্বুর ভিতরে সম্মানিতা মহিলা সমাজ আছে, মহিলা অক্কল আছে। আঁই তাম্বুর চতুর্পাশে গর্ত কুরিয়েরে আগুন জ্বালাই দিয়ি দে, তার কারণ হলো, হনো এজিদি জালেম যাতে সরাসরি তাম্বুর ভিতরে ঢুকিয়েরে হনো মহিলা সমাজরে অ্যাটাক গরি ন ফারে ফান, হামলা গরি ন ফারে ফান, এ হতাল্লাই চতুর্দিকে আগুন জ্বালাই দিয়ি দে। এই এইন হঅনর ফরে ওই জালেম এজিদে হদ্দে, ও হুসাইন, অনে তাম্বুর চতুর্পাশে আগুন যেগিন জ্বালাই দিয়ন, ওই আগুনর মাঝে সর্বপ্রথম তোঁয়ারে ফেলিয়েরে ফুরি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। ইন তুলি ধরিদ্দে, কারবালার ময়দানত্তুন আবার শিক্ষা লন, ইবরত হাসিল গরন। অনরা হইবন দে নয়, উনো বালা, উনো বালা, হদ্দে উনো নামাজ ফরের, উনো নামাজ ফরের, উনো এন্ডিল্লা হঅর, হদ্দে উনো ফঅরি বাঁধের, তোঁয়ারা ফঅরি বাঁধের, উনো টুফি দের, তোঁয়ারা টুফি দের। তো হদ্দে আঁরা কেনগরি ফাত্তক্য গইত্তাম কিয়া? ভাত খাইবার সময় দে এডে ভাতত্তুন হরলি, ধান, সোয়া বেগ্গিন বাছি বাছি ফেলাই দের নাকি ন দের বা? তো এডে তো বেগ্গিন একসাথে ন খার, ভাতত্তুন হরলি বাছিত তেল্লি, ধান বাছিত তেল্লি। তুই মুসলমানর ভিতরে হাঁটি মুসলমান হন্নু, হুসাইনি মুসলমান হন্নু, ইয়ানকে তুই বুঝিত ন ফাইত্তা, ইয়ানকে বাছিত ন ফাইত্তা। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। কলবরে ফরিষ্কার গরন বা, ইমানরে মজবুত গরন। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। সালাতুন ইয়া আলাইকুম। টাইম শর্ট, আঁই দ্রুত বুঝাইবাল্লা চেষ্টা গরির। তইলে অনে যদি হন দে অয় হুজুর, নবী ন লাইবো, আঁরা কোরআন মানির, আঁরা হাদিস মানির, আঁরা আল্লারে মানির। ও ভাই, তুঁই আল্লারে হত্তুন ফাইলা? এডে উত্তর কুর্শিদ্দার ফারা আল্লাহ আইয়েরে হনিকিরে হানে হানে হইয়ে নিকি আঁই আল্লাহ উগ্গা আছি? এনে হইয়ে নিকি না না? অনরে হইয়ে নিকি? হনিকিরে ন হয়। আঁর হোদা জমিনত আইয়েরে হনো মাইনষরে হানে হানে ন হয়, আঁই একজন আছি। তো আল্লাহ আছে দে ইন কেনে বুঝিলা? হদ্দে আঁরা আল্লাহ আছে দে ইয়ান ফরিচয় ফাইয়্যি দে আঁর নবীর দরবারত। বড় গরি হন সুবহানাল্লাহ। আল্লাহ হদে কোরআন শরীফর মাঝে, কুল হুয়াল্লাহু আহাদ। বন্ধুরে, আঁই আল্লাহ তো গোফন আছিলাম, আঁই আল্লাহ আছি দে ইয়ান হনিকিয়ে ন জানে, ইয়ান সৃষ্টিয়ে ন জাইনতো। আঁই একজন খালেক আছি দে, ইয়ান মখলুকে ন জাইনতো। আঁই আল্লাহ ফরিচয় দিয়ুম দে, বন্দা অলর হানে হানে হইবাল্লাই মুশকালি ন যাইয়ুম। ও আল্লাহ অনে আছন দে ইয়ান কেনে জানিবো? আল্লাহ হদে কুল হুয়াল্লাহু আহাদ। ও বন্ধু, অনে হই দিবন দে, আঁই আল্লাহ একজন আছি দে ইয়ান। তইলে আল্লাহর ফরিচয় ফাইলাম দে আঁর নবীর হাছে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আল্লাহ আছে দে ইয়ানর দলিল অইয়্যে দে আঁর নবী। আল্লাহর দলিল হন বা? আঁর নবী। আল্লাহ আছে দে ইয়ান, খোদা আছে দে ইয়ান, ইয়ানর দলিল অইয়্যে দে আঁর হায়াতুন নবী, জিন্দা নবী। হদে আঁরা কোরআন মানির তো, তো কোরআন মানিলে কোরআন হড়ে ফাইয়্যো দে? নবীয়ে কোরআন বুলি হইয়্যে দে, তইলে ইবা কোরআন অই গিয়ে দে। রসুলে তেলাওয়াত গইজ্জে, সাহাবায়ে কেরাম হদে, ইয়া রাসূলুল্লাহ, অনে এহন ফরিগন দে ইবা কি? আঁর নবী হদে, ইয়া ফরিগি দে ইবা কোরআন ইয়া, ইবা কোরআন অই গিয়ে। এহন ফরিগন দে ইবা কি? হদে ইবা হাদিস, ইবা হাদিস অই গিয়ে। নবীয়ে হইলে কোরআন অইয়্যে দে, নবীয়ে হইলে হাদিস অইয়্যে দে, তইলে কোরআন ফাইয়্যো দে আঁর নবীর দরবারর মাঝে। রসুলে যিবা হইয়্যে কোরআন, ইবা কোরআন শরীফর আয়াত অই গিয়ে, নবীয়ে হাদিস হইয়্যে, ইবা হাদিস অই গিয়ে, আঁর নবী সাহেবে কোরআন। এতল্লাগি নবীরে মানো, তারফরে খোদারে ফাইবা দে। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ, মারহাবা ইয়া। আলামিন মারহাবা। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। পেয়ারা হাজিরিন, তো হইতাম আছিলাম দে, আওলাদে রসুল, আঁর নবীর বংশ, আঁর নবীর আওলাদ, ফরজন্দে রসুল, আঁর নবীর কলিজার টুকরা সন্তান। আঁর নবী যে হাসান হুসাইনরে নিজর সন্তান বুলি হইয়্যে দে, এন্ডিল্লা আদরর সন্তান, আদরর নাতি। কিয়ামত ফইয্যন্ত নবীর বংশ জারি থাকিবো দে আঁর নবীর নাতি হাসান হুসাইনর মাধ্যমে। বড় গরি হঅ না সুবহানাল্লাহ। ঠিক না বেঠিক হবা? ঠিক। কাফের অলে হদ্দে নবীত্তুন মরতফোয়া নাই, হদমান মরতফোয়া বেগ্গুন দুনিয়াত্তুন গেইয়্যই, নবীর বংশ তো ন থাইবো। আল্লাহ হদ্দে, ইন্না শানিআকা হুয়াল আবতার। ও বন্ধু, অনে টেনশন ন গইজ্জন। যারা হঅর অনরে নির্বংশ বুলি, ইতারাই নির্বংশ। ইতারার হনো বংশ নাই, ইতারা লেজ কাটা। আজিয়া অনে সন সবা। এজিদ হদ্দে ইতার হনো এডে নাম গেরাম আছে না? নাই। এজিদর হবর উগ্গা এক্কা জিয়ারত গরি গই, এন হইয়েরে হরি হনিকিয়া এজিদর হবরত যার না? এজিদর হনো হবর নাই, মাজার নাই। এজিদরে যারা ফক্কে, ইতার ফক্কে হঅর, ইতারা তো হনোদিন নিজর ফোয়ার নাম, নিজর নাতির নাম এজিদ লাইক্কে না হনো? ন লাকে। আঁর ইমাম হুসাইনর মাজার শরীফ এহনো আছে না নাকি নাই? আঁর হাসান হুসাইনর নাম ঘরে ঘরে আছে না নাকি নাই? ইমাম হাসান হুসাইনরে সালাম নামাজর ভিতরে আছে না নাকি নাই? আছে। ও মা, নামাজত মা হাসান হুসাইনরে সালাম ন দন অনরা? চাইয়ো না বারে, যদি কি আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। এডে আওলাদে রসুলরে সালাম দিয়া ফরিবো। এরফর আইস্তে কিন্তু দরুদ শরীফর মাঝে আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। এ আলি হইয়্যন দে আলি মুহাম্মদ, আঁর নবীর আহাল, আঁর নবীর ফরিবার, আঁর নবীর বংশ, আঁর নবীর আওলাদে পাক, ইতারারেও সালাম দিয়া ফরিবো, ইতারার উঅরে দরুদ ফোঁছা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। তইলে নামাজর ভিতরে আওলাদে রসুল আছে না নাকি না? আছে। পিয়ারা হাজিরিন, আঁর ইমাম হুসাইনে হদ্দে, ইয়া, আগুন ইনর মাঝে আঁই ফরিগুম দে ন, এই আগুনর মাঝে তুই ফরিবি দি। এন হইয়েরে আঁর ইমাম হুসাইনে দোয়া গইজ্জে দে, আল্লাহুম্মা আখজাহু ইলান নার। আঁর ইমাম হুসাইনর দোয়া কবুল, ঠিক না বেঠিক হবা? মুস্তাজাবুদ দাওয়াত আছিল। যার দোয়া হনোদিন ফেরত ন অইতো। তে আঁর ইমাম হুসাইন কারবালার ময়দানর মাঝে যখন ইতাল্লাই বদদোয়া গরি দিয়ে, দেহা যার দে ইতে যে ঘোড়ার ফিডর উঅর সাওয়ার অইল, ইবনে জুজা কুফি অথবা মালিক ইবনে উরওয়া, ইতে ঘোড়া যিবার উঅর সাওয়ার অইয়ে, ঘোড়া ইবার ঠেং হঠাৎ গরি গাতত ফরি গিয়ে। এন ইতে ঘোড়ার ফিডত্তুন ফরি গিয়ে, ফরি গিয়ে দে আঁসা, ইতার এক্কান ঠেং, ওডে ঘোড়ার যিবার রেকাব আছিল, রেকাবর লই বাজি রইয়ে। ঘোড়া ইবা দৌড় মাইজ্জের, ইতারে এনে ছেঁচাই ছেঁচাই লই যারগই। এইভাবে ফুরাত নদীর ফারর মাঝে কারবালার ময়দানত ওই ঘোড়া ইবা এজিদি জালেম ইতারে লই যাইতে লই যাইতে ইতে তেতলা অই গিয়ই। এক্কেবারে এডে ছেঁচুরার দে। মেডিয়ে মেডিয়ে, ফাতরে ফাতরে, শরীরর চামড়া বিয়াগ্গিন যারগই, গোস্ত বিয়াগ্গিন তেতলা অই যারগই। শেষ ফইয্যন্ত ঘোড়া ইবা যাইয়েরে ওই মালেক ইবনে উরওয়ারে আঁর ইমাম হুসাইনে তাম্বুর চতুর্পাশে দাউ দাউ গরি আগুন জ্বালাই দিয়ে দে। এজিদ বাহিনী অলে যাতে সরাসরি হনো মাইয়াফোয়া অলরে হামলা গরি ন ফারে ফান। মাইয়াফোয়া অলরে হেফাজত গরিবাল্লাই, মহিলা অলরে হেফাজত গরিবাল্লাই চতুর্দিকে আগুন জ্বালাই দিল দি। ওই ঘোড়া ইবা যাইয়েনে এজিদ বাহিনী ইতারে ওই আগুনর ভিতরে নিক্ষেপ গরি দিয়ে, আগুনে শেষ ফইয্যন্ত ফুরি ফেলাই জাহান্নামর ফানি হাবাই দিয়ে। বড় গরি হঅ, নাউজুবিল্লাহ। তইলে আঁর ইমাম হুসাইনর কারামত কারবালার ময়দানর মাঝে জাহের অইয়ে নাকি ন? জাহের অইয়ে। এই কারামত দেখনর ফরেও হত ভাই ইমাম হুসাইনে যেন হইয়ে ন, আল্লাহুম্মা আখজাহু ইলান নার, বদদোয়া গরি দিয়ে, হত সাথে হত আল্লার দরবারত্তুন আগিয়ে দে, ফায়সালা অইয়ে দে। ইতে শেষ ফইয্যন্ত আগুনর মাঝে ফুরিয়েরে মরি গিয়ে, জাহান্নামর ফানি হাইয়ে। ইয়া আঁরা এক্কা ভালা অই যাই গিয়ে না, আঁরা ইমাম হুসাইনর ফক্কে যাই গই। এ হতা ন হঅর, হদ্দে ইয়া টিঁয়া লাগের দে। বড় গরি হঅ নাউজুবিল্লাহ। সম্পদর লোভে, টাকার লোভে শেষ ফইয্যন্ত আঁর ইমাম হুসাইনর লই বেয়াদবি গইজ্জে দে, গাদ্দারি গইজ্জে দে। তো আঁর ইমাম হুসাইনর শুধু কারামত এক্কান ন বা, আরো কারামত দেহা যার। আঁর ইমাম হুসাইনে খুতবা দের, ওয়াজ গরের, তাকরির গরের, ওয়াজ গরের দে হঠাৎ গরি ইবনে সাআদর একজন লোক, এজিদ বাহিনী, ইতে হদ্দে, ও ইমাম হুসাইন, অনে এনগরি ওয়াজ ন গইজ্জন, অনর লই নবীর লই হনো সম্পর্ক নাই। বড় গরি হঅ না, নাউজুবিল্লাহ। আরে কি হইতে লাইগ্গন? আঁর নবীর লই আঁর লই হনো সম্পর্ক নাই। অথচ আওলাদে রসুলর বিয়াফারে আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর ভিতরে ইরশাদ গইজ্জে দে, "কুল লা আসআলুকুম আলাইহি আজরান ইল্লাল মাওয়াদ্দাতা ফিল কুরবা।" আল্লাহ হদ্দে, বন্ধু রে বন্ধু, হায়াতুন নবী, জিন্দা নবী, অনে দুনিয়ার জমিনত মানুষ অলরে দিন ধর্ম দিয়ন দে, ইমান দিয়ন দে, জন্নাতি বানাই দিয়ন দে, বেহেশতি দুলা বানাই দিয়ন দে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই খোদা আঁর বন্দা অলত্তুন ইনর হনো বদলা ন চাই, হনো নিয়ামতর বদলা আঁই খোদা ন চাই। আল্লাহ, অনে কি চন দে? ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। আঁর নবীর আহলে বাইত যারা আছে, আওলাদে রসুল যারা আছে, ও দুনিয়ার মাইয়াফোয়া মরদফোয়া, তোঁয়ারা এক্কেনি আওলাদে রসুলরে মুহাব্বত গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই আঁরা হনদিন অবা ইমাম হাসান হুসাইন হন দে চোগে দেইক্যি নে হনো? ন দেখি। কিন্তু আজিয়া উত্তর কুলর জমিনত শিকদার ফারা আঁর নানা মুহাম্মদ জাফর আলম মাহফিল ফরাদ্দে, এডে আঁর মুরব্বি অল আইস্যন, আঁর যুবক ভাই অল, মাসুম জাদু অল, পর্দানশীন মা খালা মা বইন শ্রবণ গইত্তে লাইগ্যন দে। অনরা হন চাই অবা, হাসান হুসাইনরে হনদিন চোগে ন দেখিলেও, কিন্তু ইমাম হাসানর হতা হইলি, ইমাম হুসাইনর নাম ধইল্লি, আশেকে রসুল অলর কলিজার মাঝে জ্বলি উডে নাকি ন উডে? মৌলা আলী শেরে খোদার নাম ধইল্লে মতন আঁরাত্তুন ফেট ফুরে। মা ফাতেমার নাম ধইল্লি, হনদিন চোগে ন দেখি, মা ফাতেমারে ন দেখি, মৌলা আলী শেরে খোদারে ন দেখি, হাসান হুসাইনরে ন দেখি। অবুক, ইতারার নাম ধইল্লে অন্তর হাঁদে দে, কলিজা ফাডি যাগই দি। হুজুর এন গরি কেল্লা হাইন্তে লাইগ্যন দে? আওলাদে রসুলরে দেইক্যি দে ন। এই আওলাদে রসুলর মাধ্যমে আঁরা ইসলাম ফাইয়্যি দি, ইমান ফাইয়্যি দি, নবী ফাইয়্যি দি, আঁরা জন্নাতত যাইয়ুম দে। সদ্দার বনিবো দে হাসান হুসাইন, মাইয়াফোয়া অলর সদ্দার বনিবো দে মা ফাতেমা। ও দুনিয়ার মানুষ, এতাল্লাই যাদের মাধ্যমে নবী ফাইলাম, আওলাদে রসুলর নাম ধইল্লে মতন আঁরার অন্তর ইয়ান হাঁদি উডে। বড় গরি হঅ, সুবহানাল্লাহ। আঁরাত্তুন এক্কান আওলাদে রসুলর প্রতি মায়া মুহাব্বত আছে না নাকি নাই? আছে অবা। আর একজনে ডহত গরিবো, হদ্দে ইন কেল্লা হঅ ফরের দিয়া। কারবালা হতা ইন ন হইয়ো, ইতা ইন কি হঅ হইত্তারন নি? হদ্দে কিচ্ছা কাহিনী। বড় গরি হঅ না, নাউজুবিল্লাহ। কারবালা মানি অবা, ইসলাম জিন্দা হোতে হর কারবালা কে বাদ। বড় গরি হঅ না, সুবহানাল্লাহ। ইসলাম জিন্দা অইয়্যে দে কারবালার কারণে, কারবালার জমিনর মাঝে আঁর ইমাম হুসাইন মাথা মুবারক দি ফেলাইয়্যে, শাহাদত বরণ গইজ্যে। যদি কারবালার ময়দানত আঁর ইমাম হুসাইন ন যাইতো বুলি, ইসলাম মুসলমান হইতে লাইগ্যো দে, এই ইসলাম তো এজিদর ঘরর ভিতর ঢুকের গই, এজিদে ইসলাম হাই ফেলার, এজিদে ইসলাম ধ্বংস গরি ফেলার। এজিদি মুসলমান থাইকতো দে, হুসাইনি মুসলমান ন থাইকতো। আঁর ইমাম হুসাইনে শরীরর তাজা রক্ত দি ফেলাইয়্যে দে, কিয়ামত পর্যন্ত ও দুনিয়ার মাইয়াফোয়া মরদফোয়া, তোঁয়ারা হকল্লাই বুলি জীবন দিবা, ইমান বিক্রি ন গরিবা, ইবেরই নবীর গোলামর ফরিচয়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। নবী ছাড়া, আওলাদে রসুল ছাড়া আঁরাল্লাই আফনজন হনিক্যা আছে না? কবরত গেলে এডে নবী লাইবো, ন লাইবো বা? তো আওলাদে রসুলর লই যিবা বেয়াদবি গইজ্যে, ইবা তো নবীরে ন ফা। হারন কিয়া? আওলাদে রসুলরে হষ্ট দঅন মানি নবীরে হষ্ট দঅন। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, যারা আল্লাহরে হষ্ট দিবো, রসুলরে হষ্ট দিবো, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরাহ, ইতারাল্লাই দুনিয়াতও লানত, আখিরাতর মাঝেও লানত। শুধু হতা এদ্দুর ন, ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা, উন জাহান্নামী, কঠোর শাস্তি জাহান্নামর ভিতরে মওজুদ আছে। বড় গরি হঅ না, নাউজুবিল্লাহ। আর ইমাম হাসান হুসাইনর লই যারা বেয়াদবি গরের, যারা হাঁদার, ইয়ানর মাঝে আঁর দিনর নবী, আঁর মায়ার নবী, হায়াতুন নবী, জিন্দা নবী, অন্তর মুবারকর মাঝে বেথা ফান নাকি ন ফার? হষ্ট ফার না? হষ্ট ফার। তো নবীরে হষ্ট দিয়েরে তুঁই বেহেস্তর আশা গইত্তে লাইগ্যো দে অবা। আহা, কেন নবী আঁরা ফাইলাম দে। মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। এক্কা বড় গরি হঅ না, সুবহানাল্লাহ। আঁরার অন্তর ইয়ান দর গরি ফেলাইয়ে দে মোবাইলে। কিয়ে দর গরি দে? মোবাইলে। মোবাইলর মাঝে এডে ওয়াজ নসিহত ইন তো ন চায়, ইন তো ন উনে। মোবাইলর ভিতরে ময়লা আবর্জনা চাইতে চাইতে এহন অন্তর ইয়ান দর গিয়ই, ফাতর মতো শক্ত গিয়ই। ওয়াজর হতা হইলে বেত্তুন জুরুনি আইয়্যে। ওয়াজত আইলে কি আইয়্যে দে? জুরুনি আইয়্যে, ঝিমানি আইয়্যে, মুসাহালাত আইয়্যে, অলসতা আইয়্যে, আলসেমি আইয়্যে, গম ন লাগে। হদ্দে কিয়া? হদ্দে এনকো ভাই, মোবাইল হদ্দে রাইতর 4টা বান চাইত ফারি, ওয়াজত গেলে হদ্দে 1 ঘন্টা থাইত ন ফারি। বড় গরি হন নাউজুবিল্লাহ।